전방에 연속으로 과속 방지턱이 있습니다. 약 200m 앞 좌회전하세요. 전방에 연속으로 과속 방지턱이 있습니다. 아, 네. 등산 스틱이 그러면 가져갈 때부터 그렇게 됐다는 얘기시네요. 어린이 보호구역. 아, 그렇구나. 알았습니다. 잠시 후 유턴하세요. 거짓말 잘하는군. 우회전하세요. 싸울 필요 있나? 예, 전화하셨습니까? 네. 네. 네, 가능합니다. 네, 맞습니다. 네.
너무 사랑해. 이것도 저 백밀러 치고 갔어. 아. 안내가 더 묻히고 위로 들고.
30. 32. 33. 34. 35. 36. 37. 39. 40. 여보세요? 접니다. 장작 이사하고 있습니다. 아이고, 일하는 게 다르기 그렇죠. 뭐 세상이 그래 단순합니까? 아이고, 잔머리 굴리면 안 됩니다. 정직하게 해야지. 정화 우방 팔레스 놀이터 앞입니다. 장작 이사하고 있습니다. 경북 영양 올라갈 겁니다. 같이 갈랑겨. 뭐 광주 뭐 영양보다 가까운 데잖아. 그런 겁니까? 요새 업무가 좀 많이 바쁘시네, 연하더만은. 왜 그럽니까? 아이고, 왜 그렇게 열심히 그래 돌아다니고 그럽니까? 돈도 안 되신다면서 계속 그래 돌아다닐 거니까. 아이고, 덩치 그런 사람 학원버스 안 시켜준다. 자꾸 무슨 학원버스 아무나 하는 줄 아는가 봐. 아이고 참말로. 그리고 또 그 뭐 아이고 그 뭐 마누라도 아이고 뭐 여자친구한테 가가지고 뭐 버스 한다고 뭐 그래 꿈에 부풀어가 있고 그래요. 남자가 쪼잔 시럽구로. 왜 그러는데 도대체? 마누라 도와주는 것도 그한데 그 뭐 월급 안 주면 뭐 월급 안 준다고 그것도 뭐 그러면 뭐 여자친구한테 월급 받고 그래요. 그거면 답니까? 아이고, 지금은 뭐 꿈이 그래 얇지만은 그분이 그때는 소주값도 아깝다 생각할 기다. 아이고, 곤란해도 뭐 아주 불합리한 조건이라도 뭐 그 있고 싶어서 난린데 그 무슨
이은혜 그 남자처럼 그 지금 심리적 지배를 당해 가지고서는 무슨 아이고 끝내는 벗어나겠다는 소리는 안 하네. 끝내는 벗어나겠다는 소리를 안 해. 이제 거물망 덮고 있습니다. 다 붙어나 그거 왜 다 붙어늘 가서 거기서 호국 영령들을 위해서 기도도 하고 그러는 겁니까? 아이고 또 그런 게 또 있다고는 믿는 모양이 됐어요. 아예 뭐 이래 물리는 그 시츄에이션은 또 안 하시네 또. 아이고 거물 한번 던져볼까? 거물 한번. 응? 응? 봐 몰라 뭐 하다 보면 되겠지 뭐. 아이고 그 아이고 이제 뭐 다 이제 뭐 환갑잔치 하러 가야 되는데 그런 거 기억하는 것도 이상하다. 환갑잔치 내일 모레면서 무슨 소리 하십니까 지금. 그거는 수명의 척도에 따라서 하고 안 하고는 달라지는 거요. 아이고 나는 안 하지. 그걸 왜 하나 지금. 그 아이고 죽기 전날까지 아마 새 빠지게 일터에서 돌아가실 겁니다. 새 빠지게. 애들 아마 상속 포기해야 될 수도 있다. 상속세가 없어가지고. 아이고 요새 누가 캠핑장 합니까? 밥 빌어 먹으러. 아이고 하지 마이시다. 아이고 요새 그래 하면 100% 망합니다. 그 망하는 길을 왜 그래 하려고 하는데 돈 들이가 시간 들이가. 아이고 그거 하려고 하면 지금부터 블로그라도 뭐라도 살아있어야지 그것만 덜렁차리가 되는 줄 아는가 보네. 내 주위에 캠핑장 하다가 날로 간 사람들이 얼마나 많은데 뭐 손이 많이 가는 게 아니고 차라리 편의점 가서 알바하는 게 수익이 낫다. 아이고 그 옛날 말이지. 지금은 차라리 코로나 때가 캠핑장이 최고의 피크였지. 이미 이제 그 시절이 가버렸어. 요새 뭐 그렇게 그 캠핑장도 뭐 가느니 펜션이나 모텔이 더 싼데 뭐 요새 에어비앤비나 뭐 이런 여기 어때 그런데도 요금이 얼마나 싸가지고 캠핑장 요새 잘 안 돼. 그러니까 그냥 땅하고 그 뭐 화장실하고 샤워 시설하고 뭐 이렇게 해줄 때 그런 거 쓰는 용도인데 안 되지. 그거 말라고 그거 하려 그래. 시간 아깝고로. 어디에 있는데? 아이고 그 동네는 특히나 뭐 인구도 없어 가지고서는 뭐 아예 뭐 한 번에 꿈도 꾸지 마. 아이고 그 뭐 쓰잘데기 없다. 그 누가 그거 가는데 그거. 아이고 한장한 사람 그거 뭐 차라리 이렇게 하면 된다. 숙박 무료. 그리고 거기에서 음식은 준비해주고 음식 값으로
그거를 갖다가 그 무한으로 뭐 주든지 뭐 요리해가 주든지 식사 뭐 그건 당연히 그렇지. 아니면 뭐 주말에 이제 내려가야지 그 예약제로 받아가지고. 근데 그 상주하지 않으면 그 왔다 갔다 경비가 안 나오겠지 그럼 뭐. 그 캠핑장 요금 받으려고 하지 말고 이제 그런 거 차리 갖고 숙박하고 식사하고 제공하면서 해야 되는 거 아닌가 싶다. 아이고 텐트까지 가지고 오라 하면 안 되지. 뭐 가지고 오고 싶으면 가지고 오고. 아이고 가지고 오고 싶은 사람은 지가 가지고 오고. 그 다음에 또 없는 사람은 여 와서 그냥 자면 된다 이렇게 해야지 그 사람들이 움직일 동 말동이지. 그 가는 길에 길도 얼마 무식이나 멀고 길도 안 좋고 완전 오지 중에 오지인데 아이고 오는 것만으로도 감지덕지지. 아이고 오지 중에 오지 그 뭐 영광이 웬 말이고 지금. 안돼. 응? 아이고 무슨 남자친구 그 집 위로 무슨 여자친구 집에 뭐 땅을 내놓으라 그런 얘기를 웃자 너. 진짜 얼굴 두껍네. 아이고 참말로 무섭대 무서워. 이래 시금머리가 없는 분일 줄이야. 남자친구 지위로 무슨 몰라 사위나 떼면 또 몰라도 무슨 내일 헤어질지도 모르는 남자친구 지위로 지금 무슨 얘기를 하는 거예요 지금. 어? 아이고 참말로 그래 하면 안 됩니다. 그것도 하려면 그거 그냥 되나 그 시간 들여야지. 그거 뭐라도 하려면 인허가 내고 하려면 그 얼마나 규정이 까다로운데. 전기하고 소방하고 이런 게 들어가잖아요. 전기하고 소방 그 시설이 돈이 좀 꽤 들어갈 거요. 그 면허 있는 사람한테 면허 보유자한테 맡겨야지. 그렇지. 그걸로 해야 되지. 그걸 다 할 수 있다고? 아이고 그 사고 나마 그거 개인이 했는 걸로 치면은 그 물어줄 일 있어요. 그 면허 있는 사람이 해야지. 책임 소재가 아이고 그래도 뭐 어쩌고저쩌고 됐다 그지. 개인이 해가지고 그 사고라도 나봐라. 우리나라는 무조건 라이센스. 우리나라란다. 최경영님 나라는 라이센스 그거 뭐 잘하나 못하나 뭐 얼마 따지는데. 아이고 난 내 나라 아닙니다. 난 이 나라가 중국이 되든 일본이 되든 미국이 되든 러시아가 되든 나는 그냥 그 나라에 그냥 일개 소시민으로 그냥 살다 갈 겁니다. 난 내 나라 안 할 겁니다. 이 나라가 뭐 좋다고 그냥 태어났기 때문에 그냥 잠시 사는 거지 무슨. 나는 애국심 없어. 가게에 들러가지고 그 택배 좀 보내고 그래 갈까 싶습니다. 아이고 오늘 못 가 싶다. 내일 아침 새벽에 눈 뜨자마자 갔다 와야 될 것 같아요. 어이구 맞습니다. 경상북도 저 끄트머리 영양군이라고 압니까? 언제? 아이고 대시시다. 뭐 같이 갈 거 아닌데 뭐 그걸 또 그렇게 하게 또. 아이고 됐습니다.
그런 슬픈 일은 안 할랍니다. 뭐 또 아이고 참말로. 야, 이 아버님 진짜 얼굴 두껍대. 보마. 야, 남자친구 자격으로 너무 많이 간다. 너무 많이 가. 이야. 아이고, 그렇게 그걸 갖다가, 진짜, 심리적 지배를 당해가지고서는, 진짜 저기, 계곡에서 뛰내리라 하면 진짜 뛰내릴 형국일세. 내 말이야. 진짜 민수하고 저희가 이 지금 내용을 알아야 되는 긴데. 아이고, 아버지가 자식들 챙기지도 않고 여자한테 폭 빠져가지고서는, 아이고, 밥만 챙겨준다고 그게 뭐 단줄 아닙니까? 밥만 다 챙겨준다고 되는 게 아닙니다. 제발 좀 그런데 좀 음한 여자친구 있는데 그런데 좀 끄집고 댕기면서 좀 아들 마음에 그런 거 좀 하지 말아야죠. 아이고, 질투가 아이고 진짜 아이고 참나 그런 걸로 뭔 질투할까봐. 질투 한 개도 안 난다. 안쓰럽다. 안쓰러워. 세상 무슨 질투할 게 없어가지고 무슨 그게 질투란다. 와 진짜 순수한 거라 진짜. 나? 이제 여기서 스쿠터 타고 갈까? 지금 여기 뭘 타고 갈까 하는데, 스쿠터 타고 갈라고 하니까 또. 근데 스쿠터는 아직 좀 추울 것 같지. 아이고, 할리 처분했습니다. 할리 처분할 겁니다. 아이고, 만약에 운전도 서툰 양반 그런 거 태워가지고 사고라도 나면 내가 민수하고 서희를 어떻게 보라고. 아이고, 내 딱 보이 운동신경, 그런 운동신경으로 못 탑니다. 이제 한갑 다 돼가지고 뭘 끌기나 끌겠나. 아이고 참나. 그냥 조신하게 네 발 달린 것만 타요. 딴 생각하지 말고. 다친다. 그렇지. 나도 이제 그거 타다가 혹시라도 내 잘한다고 내가 누가 와가지고 핸드폰 하다가 들이박을까봐 나 또 이불로 요새 안 타구만은. 그게 안 그렇다니까. 말이 그렇지. 내가 암만 잘해도 그건 안 되는 거야. 왜 돈 떨어져 가지고 쿠팡이 그립나? 아이고 맨날 GV80이고 G80이고 할 때는 언제고 무슨. 아이고. 네, 얼마 전에 제주도에 배달 3만원짜리 하나 알바 올렸는데 그 사람도 GV80 타고 왔더라. 알바하러. 우리 최경록님 같은 분이셨나보다. GV80으로 알바 왔던데. 그라이 말이시다. 그래가지고 그냥 모른 척하고 친절하게 해줬습니다. 아이고 그런 거입니까? 그래도 남겠지. 연비가 좋아가 차가 힘이 좋아가지고 연비가 잘 나오겠지. 아이고 그 심장으로 지금
또 여자친구한테 내놔라 칼라케타 하고 뭐 그러는 겁니까? 저도 못하겠구만은 뭐 보이. 왜? 아이고 참 노고가 많으시옵니다 아버님. 현관 앞에 몰라? 뭐 소방용수? 응. 안 써야지. 그 공용 아닙니까? 관리 사무실에 물어보는 게 안 낫겠습니까? 뭐 그러면 이래 합시다. 쓸 때까지 쓰고 문제 제기하면 그때 가서 해결하는 걸로. 그러면 되지. 그 공용 구간을 그 점용을 하면 안 되지 않나? 뭐 갈아 놓고 뭐 이런 식으로. 뭐 좀 특이한 구조인가 보네. 뭐 그래가지고 나중에 누가 문제 제기하면 그때 가서 뭐 해결하면 되지 뭐. 그때까지는 뭐 아무 말 없으면 그냥 쓰면 되고, 누가 문제 제기하면 아이고 뭐 죄송합니다 하고 뭐 몰랐어요 하고 뭐 그래 하면 되는 거 아닙니까? 듣고 싶은 말이었습니까? 그래야 되는 거 아닙니까? 그렇다 할까요? 응? 나 지금 세차하러 가려고. 코나가 전에 배 타고 오면서 바닷물을 뒤집어 써 가지고서는 아유 나 지금 여기 자동 세차 갈 거이시다. 여기 왜 그 세차하러? 네. 그러면 내 차도 그거 좀 주차해 놓을 테니까 좀 하실란겨. 그러려고 그랬지. 나 지금 샵에 가가지고 할 일이 태사이구만은 무슨. 아이고 뭐 그래도 뭐 암만 그래도 뭐 내보다 여유가 있으신 거 다 아는데 뭐 자꾸. 그렇지, 티 나는 게 아니고 그건 알고 있는 기정사실이요. 왜? 그러니까 봐, 예전에는 보도블럭 깔아 엎는다고 난리 쳤더니 이제 딴 거 생각해가 하잖아. 얼마나 현명하노 사람들이. 아니야, 그래 해야지 건설 업체들이 명맥을 유지하면서 살아남을 수가 있고, 그래 유사시에 아이고 그래 따지면은 이제 그 최경록님 나라의 건설이나 토목 이런 업체들은 지금 하나도 없이 다 지금 사라져야 될 판이요. 아이고 그 전문 기술 인력들이 이제 갈 데 없어 가지고 지금 이미 성장 다 했는 나라에서 다 필요 없는 인력이라니까네. 아이고 쿠팡에서도 그거 뭐 나이 있는 사람들 뭐 받아줍니까? 그것도 경쟁 붙여 가지고 뭐 달리게 해가지고 잘하는 놈만 받아주는 것을
아이고 참말로. 어? 그러면 안 돼. 그 쿠팡 같은 거 좀 이제 좀 하지 말아요. 그러면 이제 아이고 뭐 말만 했다 하면 쿠팡이야 완전. 봐라. 또 여자친구분을 만나면서 국진신인 뭐 예진신인 뭐 자꾸 그런 얘기를 하시고 그래. 문어발이 된다고? 녹음 다 하고 있습니다. 이거 동영상도 찍고 있어가지고 다 녹음되었습니다. 모르겠습니다. 뭐 안 오라고 뭐 지금 1개월 뭐 의무 뭐 휴가 뭐 이 카던데 뭐 현수막 붙이 놨는 것 같던데 뭐 아이고 지금 뭐 안정적인 직장이 많아지지 않고서야 누가 안 온나. 사람들 참나 집값 올릴라 하면 금리 내리면 되고 집값 잡으려면 금리 올릴 뿐면 되고 아들 많이 놓게 할라 하면 안정적인 직장 빵빵하게 좁으면 되고 그런 거지. 나는 아니시시다. 나는 모르겠으시다. 앞산 요소나 나도 지금 오른쪽에 앞사인데 뭐 헬기 안 비는데. 그러면 그 작년에 또 그놈이 또 불질렀네 보니까. 그거 지금 꼭 그 1월에서 2월 그때 딱 지르더라고 아가 보니까. 딱 그리고 또 그 부근이야. 요쪽 뒤쪽 능선은 아니야. 그렇다까 하니까 날 지금 의심하는 분이 많은데 나 아니라고. 당연하지. 아이라니까는 참나. 아이라카이까네 참말로 요새 종이컵 종이컵에다가 식용유를 가득 부으면 내가 하산하고 나서 한 3시간 뒤에 이제 불이 붙기 시작한다니까. 그리고 종이컵에 하면은 그게 이미 다 타버리고 없기 때문에 흔적도 남지를 않아. 몰라 여기 지금 없어. 그런 겁니까? 나는 모르겠으시다. 나 아닙니다. 내가 하면은 했다고 하지 그 뭘. 네 잠깐만요. 손님 전화 왔다. 다시 전화할게요. 네. 2시 48분. 이거 도착하셨습니까? 네, 제가 통화 중이어가지고. 자, 저희 출입문 앞으로 오시면은 도어락의 비밀번호 안내드리겠습니다. 자, 위에 있는 검정색 도어락이고 슬라이드 커버 올리시고 비밀번호 0909 슬라이드 커버 내리시면 문이 열립니다. 네네, 안으로 들어오셔서 필요하신 물품이 어떤 거입니까? 네. 예, 아이젠은 들어오셔서 출입문 쪽에 보시면 왼쪽 선반 오른쪽 선반이 있는데 문 있는 쪽에 보시면 불 켜는 스위치가 있습니다. 그렇게 불 켜시면 되고요. 누군가 불을 끄시고 하셨네. 불 다 켜시면 됩니다. 네. 네네. 네.
그래 하셔서 들어오시는 출입문 쪽에 보시면 선반이 두 개가 나란히 있는데 왼쪽 선반 오른쪽 선반이 두 개가 있는데 왼쪽에 있는 거는 라지 사이즈의 아이젠이고요, 오른쪽에 있는 것은 미디움 사이즈의 아이젠입니다. 라지 사이즈의 아이젠은 250에서 285mm까지 사용이 가능하고 오른쪽에 미디움은 220에서 250mm까지 사용이 가능합니다. 케이스의 모양과 색상 크기는 조금씩 다르지만 다 동일한 제품들이고요. 그래서 준비를 해주시면 되고, 그 다음에 저기 스틱은 가운데 보시면 철망에 매달려 있는데 두 개가 한 세트입니다. 그래서 세트별로 선택을 해주시면 되고요. 기본적인 사용 방법은 유튜브 등의 동영상을 보고 참고를 하시면 좋은데, 너무 한쪽 방향으로 돌리거나 푸시면 잘 잠기지 않거나 풀리지 않거나 또는 부러질 수 있습니다. 그럴 때는 마디와 마디, 파이프와 파이프를 천천히 빠질 듯 말 듯한 위치까지 뽑아서 놓으시고 잠그신 다음 약간씩 풀면서 밀어 넣으면서 돌려 잠그는 방식으로도 잠글 수가 있습니다. 요즘 파손이 좀 많은데 잘 안 되실 때는 무리하게 하지 마시고 전화 주시면은 한 번 더 해결 방법을 안내를 드리겠습니다. 그리고 이제 스틱까지 말씀을 드렸는데 더 필요하신 게 있습니까? 예, 등산화는 안쪽으로 보시면 흰색 등산화가 이렇게 선반에 박스에 들어 있습니다. 그런데 너무 이것저것 많이 열어보지 마시고 두 개에서 세 개 정도 열어보시고 그 중에 하나를 선택하셔서 신발은 들어오는 입구 흰색 원형 테이블 위에 올려 놓으시고 빈 박스는 아이젠 보셨는 좌우 주변으로 등산화 빈 박스는 두고 가시면 됩니다. 그리고 네, 신발만 가져갑니다. 그리고 나머지 보셨는 신발과 등산화 박스는 다시 예쁘게 정리정돈을 해서 사이즈가 앞을 보이도록 제자리에 잘 넣어 주시면 되겠습니다. 그래서 지금부터는 그러면 전화 종료. 무릎 보호대와 스패츠 필요하신가요? 예, 그러면 그렇게 전화 끊으시고 준비하셔서 들어오는 입구 흰색 원형 테이블 위에다가 물건을 올려 놓으시고 사진을 찍어서 전송 후에 품목과 수량을 문자 메시지로 보내주시면 계좌번호 금액 안내 드리고 입금하시고 그래 출발하시도록 하겠습니다. 네.